오늘의 먹방은 바로 육개장 사발면 먹방이 되겠습니다. 유튜브 친구들 반갑습니다. 숭늉입니다. 오늘의 먹방은 바로 육개장 사발면 먹방이 되겠습니다. 그리고 유부초밥이랑 김치, 그 다음에 후식으로 플레인 요구르트까지 준비해봤습니다. 그럼 여기다가 옮겨 담아서 이제 한번 먹어보도록 하겠습니다. 계란도 넣겠습니다. 그럼 잘 먹겠습니다.
유튜브 친구들, 오늘은 육개장이랑 그리고 유부초밥, 그 다음에 플레인 요거트까지 먹어봤는데 진짜 너무 맛있었던 것 같습니다. 오늘은 여기서 마무리하고 다음엔 더 맛있는 음식을 들고 찾아뵙겠습니다. 그럼 숭늉이었습니다. 영상이 마음에 드셨다면은 구독과 좋아요, 알림 설정까지